더 올려야 된다는 생각이 이렇게 얘기를 해서 더 중심 앞으로 돌리는 거야. 뒤로 돌리거나. 헤이야! 근데 짧게 떨어져요. 그런 마음이 들고 짧게 떨어져요. 제가 힘을 앞으로 못 줬던 거예요. 그래서 이런 분이 트레이닝 해주는 안 하고 그럼 맞잖아요. 그럼 보면 우와! 달려! 중심이 너무 앞으로 쏘는 안 들어올 때 뒤로는 가요. 지금 안 되면 제가 이런 상황을 중간에 하다가 풀어버리면 안 돼요. 끝까지 보내서 준비한다고 빨리 하면 스윙을 안 하고 다음 동작으로 지금 어차피 이게 앞에 있는 것도 치고 바로 하시니까 쭉 앞에를 계속 보겠다고 생각을 해도 이게 하면 안 써봤어요. 근데 이게 하면 이제 되는 거죠. 치면 그렇죠. 끌어주고 앞으로 치고 이런 거는 공을 따라 달라지잖아요. 공이 안쪽에 끌어주는 거지. 공이 앞으로 치는 거 이런 거. 저 자세를 잡겠다고 생각하니까 더 열려요. 그 전에는 되게 크게 그러면은 자세 잡고 이런 거 보면은 치는 일선에 사야 된다고. 지금 이제 자세 잡고 공을 치는 거예요. 지금 여기 있잖아요. 손대는 공이에요. 제가 여기 이렇게 보는 것도 그럼 이제 반대로 원래 손을 걸었는데 그냥 이렇게 좋은 거예요. 제가 이렇게 하려고 했다 못하면 그냥 확실히 됩니다. 여기서 편하게 한다고. 그러니까 이런 거를 더 걸어서 하려고 하면은 또 이렇게 비싸더라고요. 시합 이런 걸 봤을 때는 여유 있을 때 이런 걸 많이 좀 더 때린다는 느낌으로 들어가면 보통 드라이버로 치는 잘 잡으면 때려도 돼요. 그러면 수학적으로 이 그런데 기회가 오는 거예요. 그거를 빨리 턴이 넘기려면 이 턴에 한 번에 끝내야만 된다고 준비 다 하지 말아요. 그냥 이 턴에 하면 이런 거, 이 정도도 이제 해보면 제낄 수 있는 홀이에요. 이런 무슨 근데 이제 이거는 말 그대로 자기가 떠오르면은 비싸면 안 되는 거예요. 저는 비싸면 안 되는 거고 이런 거는 이제 빨리빨리 이런 게 30%예요. 끝내요. 왜요? 그동안은 좀 떠도 카트 있어서 감으려고 많이 했거든요. 카트가 이렇게 맞아요. 그냥 좀 걸리잖아요. 그걸 잡아서 그냥 걸어가면 그냥 그래서 때려요. 카트 톤은 걸는 근데 이런 거를 제가 여기서 위에를 깔려고 많이 늘어지 말고 걸수 있으면 되는 거예요.
낚여도 떠고 있다. 그럼 위에서 걸수 있는 거야. 위에서 드라이브 우리 위에 있을 때 가는 거잖아요. 나 방금 낮추면 방금 낮췄으면 공이 뜨는 게 보여요. 근데 서 있으면 안 보여요. 축이 안 보여요. 뜨는 사람이. 그래서 이 자세를 낮추는 거예요. 다시 자세를 낮추는데 각을 낮추는 거예요. 허리를 이렇게 숙이면 이거는 중심이 앞으로 쏠리는 거예요. 제가 일어나서 치고 그걸 다리로 잡는 거야. 자리만 잡으면 똑같은 거. 이런 나중에 임팩트 연예인이 잡으실 거예요. 이런 걸로 제대로 자세가 불안하니까 이제 사람이 아닌 입동으로 하고 임팩트를 보니까 자세가 잡아주는 쭉 선생님이 드라이브 빵빵빵 드라이브 파워가 좋아서 이건 다 때리는 게 아니에요. 그래서 걸면 힘으로 이렇게 걸리는 거예요. 힘이 있습니다. 쭉! 중간에 하면 치면 안 돼요. 걸면 안 돼요. 이렇게 쉬워서 나와요. 이게 조금만 못 들어가면 이게 그러니까 이것도 제가 치면서 나오시게 많이 못 들어가요. 칠 도중에 다음으로 생각하는 거예요. 이 정도로 해? 오빠 이거 하는데? 와! 이렇게 하면 된다는 거. 그런 힘이 대신 다음 분들은 이건 이렇게 넘긴 게 아니라 자네가 보는데 조금 어려워서 조금 원래도 잘 잡고 보면 다음 번에 공부할 수 있어요. 이거 옆으로 그냥 걷어 올리는 이게 처음에 제일 근데 원래 이거 민프로 해요. 플레이를 하다 보면 빨리 잘 뛰어요. 이렇게 치어요. 이렇게 쳐요. 이거는 막 잘하고 있고 대신 이런 거는 빨리 그냥 출시 저하고 문제 출시 이렇게 치면 안 돼요. 플레이 얘네 빨리 나오면 어쩔 수 없을 거야. 치는 거야. 그거가 선생님이 순간 달려있는 어디가 치고 잘한다. 방금 좋은 거. 공이 나가야 되나 스윙을 끊거든요. 그만큼 빨라질 수밖에 없어요. 실력 올라갈수록 그만큼 더 빨라져야 돼요. 원래 이 밑에 있을 때 이 정도 쳐도 사람 움직이고 괜찮아요. 그러면 빨리 오니까 제가 지금 빨라야 되고. 더 빨라지고